হর হর মহাদেব। চল একটু এদিকে তাকা, একটু তাকিয়ে দা, ফেসটা দেখি যা। হর হর মহাদেব। চল চল, হর হর মহাদেব। দেখুন আদি কৈলাস, আমরা পুরো বাবার কাছে উঠছি, বাবার কাছে উঠছি। হর হর মহাদেব, হর হর মহাদেব। বাবার স্থানে উঠছি, একদম বাবার কাছে যাচ্ছি সবাই মিলে। হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব। আদি কৈলাস। দেখুন এই ওদিক বাবা তাকাচ্ছে, এই ওই দিক কি দেখা যাচ্ছে, ওই দিক কোনায় দেখতে দেখা যাচ্ছে। हर हर महादेव, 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 हर हर महादेव। ओम नमः शिवाय नमः, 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 ओम